ป๊าด ทุกคน งานมื้อคืนแตกอะยะอีกแล้ว ถึงแม้นว่าน้องอ๊ะอายจะออกมาดึกมาดื่น แต่ก็ยังมีคนคอยท่า ตอนอ๊ะอายบ่ทันออกมาเวทีโล่ง อ๊ะอายออกมาปึ๊บ คนยืนเต็มหน้าเวที เฮ็ดให้ซุมอยู่ทางหลัง แนมบ่เห็นอ๊ะอาย สกุณาภรณ์ งานนี้จะเกิดอิหยังขึ้น ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง ยังเป็นเรื่องของลูกสาวอ๊ะอายเนาะ สกุณาภรณ์ ลูกของนก พงศกร แห่งเสียงวิหค กลายเป็นกระแสฮือฮาอีกแล้วในค่ำคืนที่ผ่านมานี่ อยู่ที่พะยืนขอนแก่นเนาะ ท่านผู้ชม FC แฟนคลับ พ่อๆ แม่ๆ ทั้งผู้เฒ่าทั้งเด็กน้อย พากันมาให้มาลัยน้ำใจ บ่ว่าจะเป็นทริป บ่ว่าจะเป็นของอยู่ของกิน ตุ๊กตงตุ๊กตา ผสมประสานคนกันมากันเบิดเมือง ท่านผู้ชม FC แฟนคลับ ข้อยเห็นแล้วข้อยก็รู้สึกว่า เออว่ะ เฮ้ย อายุ 13 ปี คือมันมีคนฮัก คือมันมีคนหอมหลายขนาดนี้แท้ อ๊ะอายกินอิหยังมา อ๊ะอายมีมนต์เสน่ห์บ่ อ๊ะอายมีของดีบ่ จึงเฮ็ดให้ FC แฟนคลับติดและก็หลงใหลอ๊ะอายได้ขนาดนี้ โอ้โหย FC แฟนคลับอยู่ทางบ้าน เห็นมื้อวานนี่ก็พากันแคปเอาคนละฮอกคนละรูป ไปลงใส่ช่องของตนเองไว้ ว่ามื้อวานนี้งานเป็นจั่งใด บางคนก็เหลือใจที่เข้าบ่ถึงอ๊ะอาย บางคนก็เหลือใจที่อ๊ะอายออกมาช้าโพด ทนหลับทนนอนบ่ได้ หนีไปก่อนสิมาขอเจออ๊ะอายตอนช่วง 5 โมงเช้า ตอนเต้ยลาว่าซั่น ก็มีไป ท่านผู้ชม นี่ข้อยสิเอารูปนี้ให้เบิ่งนะ เบิ่งเนี่ย นี่นะ พวกเจ้าเบิ่ง FC แฟนคลับเต็มฮาว FC แฟนคลับเต็มหน้าเวทีเลย ป๊าดโธ่ ยกมือแกแดแกแด ผู้ใดก็ได้ ยื่นมือใส่ สะออนเด้ แต่ละคนมานี่บ่ได้มาล้า มีเงินมาลงมาลัย มีทริปมาให้ มีของต้อนของฝาก จับมือถือเปิดกล้องมาพร้อมคนละหน่วย คนละหน่วย ต้องให้ได้ถ่ายรูปกับอ๊ะอาย สกุณาภรณ์ จึงสามารถกลับไป คันถ้าผู้ใดมางานเสียงวิหคบ่ได้ถ่ายรูปกับสกุณาภรณ์ ก็ถือว่าคนนั้นบ่ได้มางานเสียงวิหค ผู้นั้นบ่ได้มาเบิ่งหมอลำเสียงวิหค มันกลายเป็นไฮไลท์ที่สำคัญ ผู้ใดมางานเสียงวิหคต้องได้ถ่ายรูปกับอ๊ะอาย อันนี้เป็นจุดที่สำคัญเด้ คันถ้าเจ้าบ่ได้ถ่ายรูปกลับไป เจ้าก็บ่มีรูปไปอ้างหมู่อ้างเพื่อน กูไปเสียงวิหคมาได๋ เขาถาม มึงถ่ายรูปอ๊ะอายมาบ่ บ่ บ่ได้ถ่าย ตั๋วกูบ่ได้ไป สิเป็นแบบนี้ได้ต่อไป ท่านผู้ชม FC แฟนคลับ คนเฮานี่นะ พอมีกระแสโด่งดัง บ่อยากพบ บ่อยากเจอ เขาก็ดันด้นมาหา FC แฟนคลับก็ได้ คันถ้าคนเฮาบ่ดังนะ เฮาพยายามนำเสนอดึงแขนศิลปินให้ไปถ่ายรูป ก็บ่อยากมีผู้มาถ่าย อันผู้ที่โด่งที่ดังคืออ๊ะอาย คืออันนั่นแท้ บ่อยากถ่ายเพิ่นก็มา บัดคนผู้บ่มีกระแสนี่ อยากให้เพิ่นเข้ามาถ่ายเฮาแล้วนะ แฮ่งประกาศซ้ำให้มาถ่ายรูปนำแหน่ ประกาศ แต่ว่าคนโด่งคนดังก็คือว่าหั้นแหละนะ เพิ่นโด่งเพิ่นดังเนาะ อ๊ะอาย สกุณาภรณ์ก็ได้ โอ้ยเนาะ วาสนาของคนเฮามันก็บ่คือกัน อ๊ะอายนี่เป็นคนที่วาสนาดี มีบุญนำส่งเนาะ มี FC แฟนคลับฮัก แฟนคลับหอม บ่ว่าสิเฮ็ดอิหยังก็ถือว่าประสบผลสำเร็จ ท่านผู้ชม FC แฟนคลับ อันว่ามื้อคืนนี่ใส่ชุดงามแล้ว มื้อคืนวานนี่ มาเจอมื้อเช้านี่แฮงคักไปกว่าเก่าเนาะ ชุดที่อ๊ะอายใส่ ป๊าด เป็นชุดที่ น่าจะเป็นชุดแม่ฮักอยู่ทาง USA นั่นแหละเนาะ บ่แม่น บ่แม่น อยู่ทางใดเนาะ ออสเตรเลียบ่ทุกคน ที่เพิ่นเอามาให้หั้นนะ เอามาให้ชุดแล้วนี่นะ มีสี่หน้าห้าชุดบ่ อันนี้เป็นชุดสีบัว ติดดอกดวง คล้ายๆ คือขนนกยูงเนาะ ใส่ โอ้ย สวยสดงดงามนี่ทุกคนเบิ่งแหม เบิ่งเนาะ อายุ 13 ปีได้ส่ำนี้ แล้วคันอายุ 18 ปีจะส่ำใด พวกเจ้าคิดเอาไว้โลดว่ามันสิขนาดใด โอ้ ก็ถือว่า สมกับเพิ่นยกย่องให้เป็น อันน่ะ โตชูวง สมกับเขายกย่องให้เป็นนางเอกประจำวงอีกคนหนึ่งนั่นแหละ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น หน้าเวทีแตกอาญะ บ่ต้องเว้าว่าสังกะสีแตก แตกอาญะทุกคืน ช่วงนี้น่ะสามงานแล้วหัว สามงานแล้ว ที่อาอายเฮ็ดให้เวทีแตกนี่น่ะ คนน่ะนอกจากจะมาหน้าเวทีแล้ว อันผู้เฒ่าจะมาคอยอาอายอยู่หน้าเวที ผู้เฒ่ากับผู้คนหนุ่ม บัดเด็กน้อยมาเนี่ย เด็กน้อยชอบบุกหลังเวที เพราะว่าเด็กน้อยนี่ อายุรุ่นราวคราวเดียวกับกันอาอายเด้ อายุ 12 13 ปี จะมายืนอยู่หน้าเวทีมันบ่ถึงเด้ เวทีก็สูง เด็กน้อยอายุส่ำนั้น ก็สิมีแต่มือถึงอาอายนั่นนี่อยู่แล้ว มันก็เป็นไปบ่ได้ เขาก็เลยเปลี่ยนว่า เฮาบ่อยู่หน้าเวทีแล้ว จักหน่อยสิถืกผู้ใหญ่เขาแย่ ขี้แตกขี้แตนซะ เฮาก็พากันเข้าไปหาอาอายอยู่ทางหลังเวทีดีกว่า นี่เขาก็ฉลาดได้ คือมื้อวานนี่นะ มื้อวานนี้ FC แฟนคลับก็ฉลาด FC แฟนคลับตัวน้อยไปเป็นร้อยพุ้นน่ะ ท่านผู้ชม FC แฟนคลับเอ้ย โอ้ย หมดคำสิเว้า แข่งเฮือแข่งแพมันแข่งได้ แต่แข่งบุญวาสนา มันแข่งกันบ่ได้ ท่านผู้ชม ก็ต้องขอแสดงความยินดีกับบอสนุบอสนกก็แล้วกัน พวกเจ้าได้เด็กคนนี้มา คือพวกเจ้าบ่สูญเปล่า สิ่งที่พวกเจ้าเสียไปในเบื้องต้น ที่เอาเด็กน้อยคนนี้มาเลี้ยง มันบ่สูญเปล่า มันบ่เสียไปล้าๆ วงเสียงวิหคนี่ ขนาดตอนเช้าเต้ยลาน่ะ คนก็ยังเต็มอยู่แหมทุกคน ขนาดเต้ยลาน่ะ โอ้ ถือว่าหาคู่จับยากแล้วต่อไป เสียงวิหคนี่ ถือว่าเป็นวงหนึ่งที่แข็งแกร่ง เป็นวงหนึ่งมีฐาน FC แฟนคลับ หลั่งไหลกันเข้ามาเทมา เมื่อก่อนน่ะ เฉพาะ FC ของเสียงวิหค FC ของนกพงศกรก็พอแฮงแล้ว มามีอาอายขึ้นมา มาเกิดเป็น FC อาอายขึ้นตื่ม ป๊าดโธ่ ยิ่งคูณสองคูณสาม สิ่งที่บ่เคยเห็น เฮาก็ได้เห็นอยู่หน้าเวที สมัยก่อนต้องยอมรับว่าตอนบ่มีอาอายนี่ มันก็บ่ค่อยเห็นเด้ ขนาดว่าคนจะมายืนแออัดกันอยู่หน้าเวที เต็มยัดเยียดแบบนี้น่ะ วงแรกที่เป็นคือวงสาวน้อยเพชรบ้านแพงเท่านั้น วงอื่นนี่บ่มี เฮาขึ้นแสดงก็จะมี เขาก็จะนั่งอยู่หน้าเวทีเตาะเมาะแตะแมะ ผู้ใดมีเงินก็ย่างไปเอาทิปให้ ถ่ายรูปแล้วก็ย่างมานั่ง แต่อันนี้นะ หลังจากมีอาอายมาน่ะ คนบ่นั่งเลยนะ ตั้งแต่อาอายออกมานี่บ่นั่ง ยืนเต็มหน้าเวที แล้วก็บ่เปิดโอกาสให้คนที่นั่งอยู่กลางเดิ่นได้เห็นอาอายซ้ำ จนอาอายลงไป เวทีจึงว่างวะลง ท่านผู้ชม FC แฟนคลับ อันนี้คือความมหัศจรรย์ที่มันเกิดขึ้นในมื้อคืนนี้ เอ้า จั่งใดก็ตาม ฝากฝัง FC แฟนคลับอีกคลิปหนึ่งก็แล้วกัน เกี่ยวกับลูกสาวอาอาย สกุณาพร ลูกของนกพงศกร หรือว่าบอสน้อยแห่งเสียงวิหค เอามาฝากเอามาต้อนกันเพียงส่ำนี้ละ พ้อกันใหม่ในคลิปหน้า ฝากกดไลค์กดแชร์ให้แหน่เด้อ สบายดี